오늘 전국 곳곳에 산발적으로 내렸던 비는 대부분 잦아들었습니다. 요란했던 봄비가 지나고 내일은 다시 맑은 하늘이 드러나겠고요. 포근함은 갈수록 더해지겠습니다. 내일 서울의 낮 기온은 12도로 오늘보다 1도가량 높겠고요. 모레인 목요일에는 14도, 주말에는 16도까지 기온이 쑥쑥 오르겠습니다. 낮에는 봄 기운이 물씬 느껴지겠지만 아침에는 내륙을 중심으로 영하권으로 떨어지는 곳이 있겠습니다. 크게 벌어지는 일교차에 대비하시는 게 좋겠고요. 또 내일은 수도권 지역의 공기가 종일 탁한 만큼 호흡기 관리에도 신경 써주시기 바랍니다. 내일 전국 하늘 대체로 맑은 가운데 중부지방은 오전 한때 구름량이 많아지겠고요. 곳곳으로 바람이 강하게 불고 아침에는 짙은 안개가 끼는 곳이 많겠습니다. 내일 아침 기온은 서울 2도, 전주 1도, 춘천은 영하 3도로 오늘보다 3도가량 낮게 출발하겠습니다. 낮 기온은 청주와 대전 14도, 부산 15도까지 오르면서 오늘보다 조금 높겠습니다. 당분간 맑은 날이 이어지다가 주말에 제주도를 시작으로 일요일 오전에는 남부지방에도 비가 지나겠습니다. 날씨였습니다. 안녕하세요. 뉴스룸 앵커 최재원입니다. JTBC 뉴스룸을 시청해주신 여러분 고맙습니다. 더 많은 소식은 JTBC 뉴스 채널에서 만나보시기 바랍니다.